있어요. 잘 들으시면 돼요. 조용히 들으시면 돼요. 전진신 하나 되어 인내 일신 탄생하니 우생우유 그네는 하늘같이 높구나. 그래도 효자 효부 드물구나. 착한 자식 악한 자식 혼란 남는 드물구나. 출가하는 딸라이는 시부매를 싫어하고 결혼하는 아들 녀석 살림하기 바쁘구나. 제 자식이 장난치면 싱글벙글 웃으면서 부모님의 앓는 소리 듣기 싫어 외로워하네. 시끄러운 아이 소리 듣기 좋아 즐기면서 부모님이 타이르면 잔소리가 싫어하네. 자녀들의 대소변은 손 누구도 주구나. 부모님이 흘린 침은 더럽다고 멀리하네. 과자 봉지 들고 와서 아이 손에 쥐어주나 부모 위에 고기 한근 사온 줄 모르더라. 강아지가 병이 나면 가축병원 달려가나 늙은 부모 병이 나면 노환이라 생각하네. 열자식을 키운 부모 하나같이 키웠건만 열자식은 부모님을 하나같이 싫어하네. 자식이 쓰는 돈은 한도 없이 쓰건만 부모 위에 쓰는 돈은 한도 풀도 아깝다네. 자식들을 데리고는 바깥 외식 자주 하나 늙은 부모 모시고는 외식 한 번씩을 보나. 내 자식이 소중하면 넌 자식 아니더라. 너도 늙은 부모 되면 애국기고 소름지러. 아들 있고 딸 있는데 돕고 생활 웬 말인가. 늙은 것도 원통한데 천대 받고 갈세다네. 젊어서는 늙은 모습 볼 수 없어 방관하고 늙어서는 한숨 짓고 후회하며 탄식하네. 가는 세월 못 잡으며 오는 백발 못 막는다. 백발 보고 웃지 마라 너도 백발 되는 거라. 왔다 가면 그만인 걸 왜 이리 또 서러울까. 인생 백년 못 사는데 천년 사는 근심하고 살아 생전 부교하고 죽고 나면 효심 날까. 예문 갖춰 부고 내고 조문 받고 불주하네. 그때 몸이 소중했던 부모 언덕 생각하고 내 부모가 소중하면 시부모도 소중하다. 부모님이 죽은 후에 효자 나고 효부 나네. 가신 후에 후회 말고 살아 생전 효도하세. 내 인심은 쓰지 않고 남의 인심 타박하네. 버리고 갈 인심이나 선심이나 쓰고 가세. 버리고 갈 재산이면 좋은 일 좀 하고 가지. 우리 인생 한 번 가면 우리 돈 나 싸기나.
나의 숨은 총가지니 남의 숨은 돕지 마라. 이 세상에 그 누구가 선한 손도 아니더라. 악한 일 하지 말고 좋은 일만 하고 가세. 생각하고 말을 하고 생각하고 행동하라. 잘 들으셨죠? 자, 박수 한번 주세요.